บอกว่าให้เฮ็ดพวงมาลัย หรือเฮ็ดหมากกะโหลงหั่นนะ ห้อย พวงลาง พวงลางกันเลย ก็สิเว้าถึงอันตอนที่พ่อใหญ่สุทโธทนะเพิ่นคิดฮอดลูกเพิ่น เพิ่นได้ยินข่าวว่าลูกเพิ่นบรรลุสัมมาสัมโพธิญาณแล้ว ก็ส่งเสนาบดีและอำมาตย์ไปทีละพัน ทีละพันเด้ ชุดแรกก็ไป 1,000 พระพุทธเจ้าแสดงธรรมอยู่ แสดงธรรมอยู่ บ่ทันได้สมควรเข้าไปหา เลยยืนฟังธรรม บรรลุอรหันต์เบิด นี่ชุดที่หนึ่ง โอ้ย ย้อนใหม่ดีกว่าเว้ย มันยาว ย้อนใหม่ ตอนที่เพิ่นได้พระอรหันต์ถึง 1,000 องค์แล้ว โปรดได้ชดินสามพี่น้องแล้ว แล้วก็เข้าไปรับวัดเวฬุวันแล้ว หลังจากได้ชดินสามพี่น้อง รับวัดเวฬุวัน ต่อมาพระโมคคัลลา พระสารีบุตร กับหมู่บริวารมาอีกเด้ ออกจากอันของพ่อใหญ่สัญชัย สัญชัยดาบสออกมา พุทธเจ้ากำลังแสดงธรรมอยู่ พุทธเจ้าก็นั่น สาวกซ้ายขวาของเรากำลังมา โมคคัลลากับสารีบุตรกำลังมา ก็เลยได้เป็นทั้งเบิดนั่น ถ้าสรุปรวมๆ เอา เทิงบริวารของหมู่อันกัสสปะโคตรทั้งสามนั่นนะ นทีกัสสปะ คยากัสสปะ อุรุเวลากัสสปะ นี่ก็เป็นพันแล้ว แล้วก็บริวารของหมู่นั้นอีก แล้วก็บริวารของพระโมคคัลลากับพระสารีบุตรมาอีกนะครับ ก็เลยได้เป็น 10,000 ได้พระอรหันต์ 10,000 บางพ่อใหญ่สุทโธทนะคิดฮอดลูก เลยแต่งเสนาอำมาตย์ทั้งหลายนั่นแหละ ว่าให้ไปเอาเชิญลูกของเฮากลับมาเนี่ย คิดฮอดหลาย ไปหลายปีแล้ว 8-9 ปีแล้ว ส่งมาชุดแรก 1,000 มาก็มาฟังธรรม ก็บรรลุอรหันต์ทั้งเบิด พุทธเจ้าก็บวชให้โดยเอหิภิกขุ ผมและหนวดหดสั้นโกนลงเองเด้ บ่มีไผโกนเด้ มันหดสั้นลงเอง เพราะบารมีบุญของเขาเจ้ามันเต็มแล้ว หดสั้นลงเอง บาตรและผ้านั่นลอยเลื่อนลงจากอากาศเอาเอง พอแต่บวชเข้าแม้เพียงวันเดียวนั้น เดี๋ยวเบิ่งแล้วงามตาเป็นดุจดังว่าพระเถระบวชมาตั้งอายุ 60 พรรษา ทุกองค์แต่งตัวงามเบิด อันใด คือเขาเจ้ามีอุปนิสัยมาแล้ว เว้าง่ายๆ สั่งสมมาพอแฮงแล้วเด้ จั่งมายืนฟังธรรมอยู่กับบรรลุอรหันต์โลด จักบ่ล่ะ จั่งว่า หลายๆ นัยยะที่เฮาให้โอกาสแต่ละคน เขาบ่คิดพ้อหยังดอก มันสิจักแม่งหยังบ่ ซั่นสิว่าบ่ บ่คิดพ้อหยังดอก แต่ว่าเฮานั่นวางแผนไว้ให้ วางอนาคตให้ บ่แม่นอนาคตน้อยๆ เด้ อนาคตอันเป็นอีกกัปหนึ่งพุ้นล่ะ บ่โดนดอก สักกัปเดียวนี่นะ วางอนาคตให้ บริวารพ่อใหญ่สุทโธทนะส่งมาจนถึงเก้าชุด ชุดที่เก้าก็เป็นการบรรลุเบิดทั้งเก้า บ่มีผู้ใดกลับคืนไปหาเพิ่นเลย บรรลุอรหันต์เบิดใน 9,000 คน ชุดสุดท้ายนี่ได้กาฬุทายีอำมาตย์ กาฬุทายีอำมาตย์ก็เคยเป็นหมู่พวกเดียวกัน เล่นฝุ่นเล่นทรายมานำกัน เป็นเพื่อนร่วมใจกัน เข้าออกนั่นนั่นนี่นำกัน เลยไว้ใจว่า กาฬุทายีอำมาตย์ เธอนี่สามารถสินำบุตรของเฮากลับคืนมาได้บ่ แต่ว่าบ่ทันได้รับปาก บอกว่า ถ้าข้าพระองค์ต้องการสิบวช ขอให้บวชบ่ อนุญาตให้บวช อิหยังก็ได้ ว่าตั้งแต่เอาลูกเฮาคืนมาได้ ก็ซั่นติ ได้รับปากว่าได้นะ ก็เดินทางมาอีก มี ตอนนั้น พระอรหันต์มี 19,000 คน ตอนที่พระพุทธเจ้าแสดงธรรมอยู่ แสดงธรรมมี 19,000 หมู่กลุ่มของกาฬุทายีอำมาตย์ก็มายืนอยู่ในท้ายบรรพสัตว์นั่นแหละ ยืนท้ายบริษัทบริวารนั่นแหละ เดี๋ยวจะบ่เข้าใจบรรพสัตว์อีก ก็ฟังธรรมไปก็บรรลุอรหันต์เบิดอีกคือเก่า ก็บวชคือกัน บวชภายในมื้อนั้นก็ดุจดังว่าเป็นภิกษุเถระผู้มีอายุบวชถึง 60 พรรษาคือกันเบิด แต่ว่าท่านได้ พระกาฬุทายีอำมาตย์นั้น บ่ทันได้กราบทูลพระศาสดาเลยทีเดียวเด้ รอจังหวะอยู่ รอจังหวะว่าอันใดควรบ่ควร เพราะว่าหยัง รอให้เขาเก็บเกี่ยวข้าวแล้วเบิดซะก่อน รอให้เขากู้ข้าว เกี่ยวข้าวแล้วเบิดซะก่อน จนถึงฤดูเขาเกี่ยวข้าวแล้วเบิดแล้วบัดนี้ แล้วเบิดแล้วจั่งเข้าไปทูลถามพระพุทธเจ้าว่า ที่มีจุดหมายมานี่ ก็ขอว่าสมเด็จพ่อสุทโธทนะนั้นปรารถนาต้องการอยากเห็นท่าน อยากเห็นพระศาสดา พระศาสดาก็เล็งเบิ่ง เล็งพยานเบิ่งแล้วรู้จัก ก็พอดีนั่นแหละนะ ก็เลยว่ารับว่าสิกลับไปนั่นแหละ แต่ว่าข้าพระองค์ขอโอกาส ในขณะที่เดินทางไปนี่ สิไปส่งข่าวสมเด็จสุทโธทนะ เพื่อให้หายกระวนกระวาย ทุกมื้อทุกมื้อจากนี้สิเดินทางไป การเดินทางไปใช้เวลาถึง 3 เดือนพุ้นเด้ ย่างเอาเด้ ย่างเอา นั่นแหละ เป็นหยังคือย่าง ถือโอกาสได้โปรดสัตว์ไปตามถนนหนทางนำนั่นแหละ มีผู้บวชดีเลียดได้ไล่ไปนำถนนหนทางบักหลายพุ้นเด้ ในอัน บัดนี้ที่ แล้วก็ให้หมู่ภิกษุทั้งหลายเตรียมตัวเดินทาง ก็เดินทางไป เจอหมู่บ้านหม่องใดก็พักลงก็แสดงธรรม ก็มีพระภิกษุทั้งหลายบวชตามไปหลายเข้าหลายเข้าเรื่อยเข้าเรื่อยเข้าเด้ แต่สิสรุปว่าในอันตำราเขาเจ้าเขียนไว้เนี่ย มีผู้เป็นบริวารพระเจ้าไปในเมืองกบิลพัสดุ์ 20,000 เนาะ ความจริง 200,000 เด้ บ่แม่น 20,000 เด้ บวชมาเรื่อย บวชมาเรื่อยเด้ บวชไปตามบ้านนั้นบ้านนี้ เพิ่นไปช้าๆ ใช้เวลาเดินทางถึง 3 เดือนกว่าพุ้นเนาะ กาฬุทายีเถระนี่ บิณฑบาต คือไปฉันบิณฑบาตอยู่ที่เมืองกบิลพัสดุ์ซุมื้อซุมื้อ หลังจากฉันบิณฑบาตแล้ว พ่อใหญ่สุทโธทนะนี่ก็เอาล้างบาตรด้วยของหอมหยังเรียบร้อยแล้วก็อัดบาตรเข้าใหม่ หมายถึงใส่บาตรใหม่ แล้วนำไปถวายบุตรของเรานะ เพิ่นก็เฮ็ดให้บาตรนี่ลอยไปข้างหน้าก่อนเด้ เพิ่นบ่ฮอดจับพุ้นเด้ เพิ่นเคารพขนาดนั้นเด้ บ่ธรรมดาเด้ พวกเฮาเอ๋ย มันลึกซึ้งคือหยังเด้ บาตรของพระศาสดานี่ เพิ่นฮอดบ่จับบ่บาย ผู้พ่อเพิ่นเอาไปล้างโดยตนเอง หรือกับแม่นั่นแหละ ล้างโดยตนเอง ยัดอาหารโดยตนเองแล้วเรียบร้อย เพิ่นก็นึกถึงพระศาสดา แล้วเพิ่นก็ทำโดยฤทธิ์ของเพิ่นเอง แล้วยกบาตรขึ้น ให้บาตรนั้นลอยเลื่อนไปก่อนข้างหน้า ดูนะ ขนาดนั้นด้วยความเคารพ เคารพพระพุทธเจ้าเฮานั่นน่ะ เฮ็ดอยู่จั่งซั้นซุมื้อซุมื้อ แต่พระศาสดาก็ฉันข้าวในบาตรของกรุงกบิลพัสดุ์ของพ่อของแม่นั่นแหละ ซุมื้อซุมื้อคือกัน เป็นจั่งซั้น จนเดินทางถึงพุ้นล่ะ ในบันทึกเขียนไว้ มีภิกษุเป็นบริวารไป 20,000 ล้วนแต่เป็นอรหันต์เบิด แต่ความจริงบ่แม่น 20,000 200,000 เพิ่นเดินทางหลายผ่านหลายตำบลเด้ ผู้ใดผู้ใดก็ได้ยินซาลือแล้ว เป็นที่ยอมรับแล้วเด้บัดนี้ ตะกี้ไผก็ต้านไผก็ขวางเด้ เพราะมันเป็นของเกิดขึ้นใหม่เนาะ เป็นที่ยอมรับแล้ว ผู้นั้นผู้นี้บ่อยากฟังธรรม พวกบรรลุโสดาสกิทาคาอนาคาตามชาวบ้านชาวเมืองก็มี พวกอรหันต์เลยก็บวชเลยโลดหั้นนะ นั่นแหละ พระโมคคัลลาพระสารีบุตรก็ไปนำนั่นแหละ พระโมคคัลลาพระสารีบุตรนี่ ถ้าสิว่าแล้วก็คืออยู่ในประมาณ 3 เดือนนั่นแหละ 3 เดือนกว่าๆ แต่ว่าพระโมคคัลลานั่นอาทิตย์หนึ่งบรรลุอรหันต์ พระสารีบุตร 15 มื้อบรรลุ 2 อาทิตย์บรรลุอรหันต์ แล้วก็ตั้งไว้เป็นผู้เลิศในอันฝ่ายซ้ายขวา ผู้หนึ่งฤทธิ์ผู้หนึ่งปัญญานั่นแหละ จะไปนำ ใกล้เข้า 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 ก็ได้หมู่บริวารนั่นมานำหั้นนะ อันเปิดไฟเฮ็ดหยังเดี๋ยวนี้ โทรศัพท์นั่นนะ นี่แหมอีปลานี่แหม ได้ จนถึงที่สุดแล้วก็ถึงรอบเมือง ก็เลยว่าสิเอาหยังน้อเป็นที่ต้อนรับ ก็เลยเอาสา เอาอัน อิหยังล่ะ ลืมชื่อละ โนทยานนะ สาละวะโนทยาน เป็นที่ต้อนรับ นั่นน่ะ ถามว่าภิกษุเมือเท่าไหร่ 200,000 พุ้นแหล้ว บ่แม่น 20,000 เด้ ในตำรานั่น ประมาณนั้น บัดนี้ พอแต่ถึงอันมื้อสิเข้ามาในเมือง เพิ่นก็ทำอาณัติสัญญาไว้กับพระโมคคัลลากับพระสารีบุตร ว่าเวลาเข้าไปแล้ว เมื่อเข้าไปหานางพิมพานี่ นางพิมพานี่สิทำอิหยังกับเฮาก็แล้วแต่ ให้พวกเธอทั้งหลายจงเป็นประจักษ์พยาน อย่าหนีออกจากตถาคต คือแนบข้างไปตลอดนะ นี่คือทำอาณัติสัญญากันไว้ ถ้าบ่ให้เฮ็ดจั่งซั้น นางพิมพาสิหัวอกแตกตาย เข้าใจบ่ล่ะ คิดฮอดนั่นน่ะ จั่งซั้นตั๊ว อันนี้คือเรื่องหนึ่ง แต่ว่าก่อนนั้นบัดนี้ คือว่า เมื่อจัดพิธีประลำอิหยังต่างๆ ต้อนรับแล้ว ที่ต้อนรับมันก็บ่พอ ก็เดือดร้อนพระอินทร์พุ้นละ พระอินทร์มาเฮ็ดประลำ มาเฮ็ดนั่น มาเฮ็ดนี่ซอย คือว่าละ เดือดร้อนผู้นั้นคือเก่าละ จนว่ามีหม่องที่พักเป็นที่เพียงพอกับหมู่ภิกษุทั้งหลายอยู่หั่น บัดนี้ญาติผู้ใหญ่ที่เป็นลุงป้าน้าอาทั้งหลาย ที่เป็นผู้ใหญ่มาเกิดก่อน บ่ทันได้มีความเคารพ บ่ทันได้มีความเลื่อมใสในพระศาสดา พระพุทธเจ้าเฮาก็รู้ในปริวิตกของหมู่ญาติพร้อม และปริวิตกของพระองค์เองพร้อม ว่าถ้าญาติทั้งหลายเหล่านี้เกิดความประมาทขึ้นมา บาปกรรมสิตกแก่เขา อาจจะบ่ได้มรรคผลนิพพานนะ และพอเข้าถึงพิธีแล้วเพิ่นก็รู้ เพิ่นก็เลยอธิษฐานรัตนจงกรม จักว่า รัตนจงกรมประกอบด้วยทรายจากหลายๆ จักรวาลเด้ จักว่า บ่แม่นเรื่องน้อยๆ เด้นี่ นี่ก็เป็นยมกปาฏิหาริย์อันหนึ่งคือกันเด้ นี่ก็เป็นปาฏิหาริย์อันหนึ่งที่เพิ่นแสดงนั่นน่ะ พระพุทธองค์ทรงทราบวาระจิตของหมู่พญาติทั้งหลายแล้ว อันเป็นผู้ใหญ่ พวกลุงป้าอาอาวทั้งหลายล่ะ บ่มีความเคารพ แต่ว่าให้พวกกษัตริย์น้อยๆ นี่เข้าไปอยู่ทางหน้า ให้ไปทำความเคารพนะ ให้ไปกราบจั่งซี้ แต่พวกนั้นเขายังถือตัวว่าเขาเป็นลุงป้าอาอาว ถือว่าเป็นพ่อเป็นแม่อยู่ แต่กูเลี้ยงมาดอก ภาษาลูกกู ความหมายเขานั่น คือไทบ้านเฮานั่นล่ะ เห็นบ่ล่ะ ถ้าอันพระลูกเจ้าของ พระหลานเจ้าของมาก็บ่มีความเคารพดอก อาศัยว่ากูเลี้ยงมาหั้นนะ พอเอาหัวมาเข้าแข้งก็ว่าเลี้ยงกูคือกัน เลี้ยงได้กูฮอดเกิดก่อนพุ้น ก็มี นี่แหละเป็นลักษณะนั้น พระพุทธเจ้าเฮาเข้าสู่จตุตถฌาน เข้าสู่จตุตถฌาน เข้าไปภาคจิตเจโตวิมุตติ สวยงามเรียบร้อยแล้ว จั่งถอยออกมา ถอยออกมาแล้วเข้าไปอยู่ในแค่ฌานสาม เข้าไปอยู่ในฌาน ทรงฌานสามเด้บัดนี้ มันจั่งสามารถทำได้ อยู่ในฌานสี่มันเฮ็ดบ่ได้ มันเป็นเจโตวิมุตติ มันเฮ็ดหยังบ่ได้นะ มันตัดขาดออกจากความรับทราบทั้งโลกแล้วตอนนั้นน่ะ มันบ่รับกันแล้ว มันว่างอย่างยิ่งแล้วตอนนั้นน่ะ มันบ่มีหยังเลยเด้ ฌานสี่นั่นน่ะ เพิ่นเข้าไปของเพิ่นแล้ว แต่ว่าความชำนาญของเพิ่น มันเข้าดำวินาที 2 วินาที มันก็สิเป็นหยัง ของเพิ่นชำนาญกะด้อเนาะ แล้วเพิ่นก็ถอยออกมา มาอยู่ในฌานสามเนี่ย คือเฮาเว้ากันอยู่เดี๋ยวนี้ มันก็เว้าโดยฌานสามได้นี่ เข้าใจบ่ล่ะ อันนั้นไปเอาเป็นจิตเต็มกำลัง ในความบริสุทธิ์เต็มกำลัง แล้วจั่งถอยออกมา เฮ็ดโดยบ่ได้ปรารถนา บ่มีราคะ บ่ลำเอียง บ่โน้มไป บ่น้อมไปในทาง คือมันตัดนิวรณ์ทั้งเบิดแล้ว อันนี้อธิบายเพิ่มเติมซื่อดอก เลยอธิษฐานรัตนจงกรม เอาทรายจากอุตรกุรุทวีปมั่ง อมรโคยานทวีปมั่ง ปุพเพวิเทหทวีปมั่ง แล้วก็พวกอันทรายแก้วจากป่าหิมพานต์มั่ง มาโปรยรัตนจงกรม ทางจงกรมนั่นแหละ แก้วสามประการ ทรายทอง ทรายขาว กับทรายเป็นประกายผึกนะ แล้วเพิ่นก็เหาะขึ้นไปสู่อากาศ แล้วก็เดินจงกรมไป แล้วก็เคลียร์ขี้ทราย อธิษฐาน แล้วเพิ่นว่าตีนเคลียร์ดอก เพิ่นแค่นึกๆ ก็ได้แล้วล่ะ เพิ่นแค่นึกๆ ก็ได้แล้ว นั่นแหละคำว่ามโนมยิทธินั่นน่ะ สำเร็จด้วยใจ แค่นึกเอามันก็เป็น เข้าใจบ่ บ่แม่นคือพวกเฮาเข้าใจกันเด้อ มโนมยิทธิสำเร็จด้วยใจ หมายถึงนึกไปก็ให้มันเป็นจั่งซี้จั่งซี้ ให้มันตกเฉพาะหัวญาติ หัวลุง หัวป้า หัวอา หัวอาวนี่ หรือหัวหมู่ปู่ย่าตายายนั่นได้ทั้งเบิด เพิ่นนึกๆ ว่าให้มันเทลงใส่หัวหน้านี่ก่อน คือนางนั่นนางนี่จั่งซี้นะ นั่นแหละ ขี้ทรายตกใส่หัวโดด ได้เอามือกั้นมือบังไว้ บัดนี้ประชาชนชาวเมืองต่างๆ ก็มีความเคารพนอบน้อมอยู่แล้ว หมูบลงดินเบิดล่ะพวกนั้นน่ะ พวกน้องๆ หลานๆ หรือว่ากษัตริย์ที่มียศน้อยกว่าจั่งซี้ เขาก็ยอมอยู่แล้ว เป็นประเพณีอยู่แล้ว แต่พวกลุงป้าอาอาวนี่บ่ยอม เมื่อถืกขี้ทรายตกใส่นั่นใส่นี่ เข้าตามั่งอิหยังมั่ง ก็เลยต้องยอมจั่งซี้ นั่นแหละ เพิ่นจั่งแสดงธรรม แสดงอนุปุพพิกถา รู้จักคำว่าอนุปุพพิกถาบ่ แสดงธรรมโดยลำดับ พูดเรื่องทานและอานิสงส์แห่งทาน พูดเรื่องศีลและอานิสงส์แห่งศีล แล้วก็พูด แล้วก็จั่งแสดงอริยสัจสี่นะ นี่แหละ เอิ้นว่าอนุปุพพิกถาโดยลำดับ ลำดับ คนก็บรรลุธรรมอีกบักหลายพุ้นเด้ อรหันต์เท่านี้ สกิทาคา โสดา คามีนะ นั่นแหละ เป็นจั่งซั้น เลยบอกให้ฟังเรื่องนี้ ต่อมาหลังจากที่แสดงปาฏิหาริย์ตัวนี้แล้วก็ลงมา แต่นางพิมพาบ่ได้เข้ามาเฝ้านำหมู่เด้ อยู่ในห้อง รออยู่ในห้องก็ไห้อยู่ไห้หั่นแหละ ก็เลยเอาพระโมคคัลลากับพระสารีบุตรไปนำ ทีแรกสิบอกลูกอยู่ดอก นั่นพ่อเจ้า สิบอกลูกอยู่ ซื้อดอกพระราหุลอยู่ นั่นเด้อพ่อเจ้านะ เคยเว้ากันไว้ว่า ถ้าเจ้าอยากได้สมบัตินั่นนี่ เจ้าไปขอนำพ่อเจ้า นั่นพ่อเจ้านะ บอกไว้ตั้งทีแรกแบบนั้น บัดนี้ก็พากันเข้าไปหานางพิมพา มีพระโมคคัลลา พระสารีบุตรไปนำซ้ายขวา พอไปถึงแล้วก็กอดโลดแล้ว ของคนมันคิดฮอดเนาะ หลายปีก็ดอก ไปฮอดก็กอดแล้ว ทั้งกอดทั้งไห้ทั้งมีซุแนวหั้นแหล้ว พระโมคคัลลา พระสารีบุตรก็ยืนอยู่ทางข้าง บ่ปากหยัง ปล่อย ที่พระเจ้าบอกแล้วว่า เธอสิกระทำสิ่งใดกับเราตถาคต ปล่อยให้เธอทำเลย พวกเธอทั้งหลายอย่าห้าม เพราะว่านางสิหัวอกแตกตายนะ เลยปล่อย จนว่าความโศก ความเศร้า ความตื้น ความตัน ความเบิดทุกอย่างผ่อนคลายลง คลายลงนั่นแหละ จั่งค่อยหลุดลง แล้วจั่งมาหมูบอยู่ที่หลังพระบาท จั่งหลังพระบาทบัดนี้ หลังตีนนะ หมูบอยู่หลังตีนนะ ไห้สะอึกสะอื้น เพิ่นผ่อนคลายลงหั่นนะ นั่นแหละ เพิ่นจั่งแสดงธรรม หลังจากแสดงธรรมแล้วก็บรรลุโสดาบันเลยเด้นั่นน่ะ บ่แม่นอรหันต์เลยเด้อ นั่นแหละ แสดงก็แสดงลึกซึ้งอยู่เด้ เรื่องเพิ่นแสดงธรรม เพิ่นสิแสดงตั้งแต่อดีตชาติไหลมา แสดงแต่อดีตชาติพู้นดิ ตั้งแต่สุเมธาดาบสพู้นเด้ ตั้งแต่เป็นนางอีหยัง หยังล่ะ สุทธิดา บ่แม่นหยัง เพิ่นไล่แสดงมาตั้งแต่ว่าเธอเป็นผู้มีคุณมาก ได้มอบกายถวายชีวิตต่อเบื้องพระบาทแห่งเราตถาคตมาตั้งแต่สมัยสุเมธาดาบส นางหยัง ฮะ บ่แม่น โอ้ย มั่วแล้วบักห่านี่ก็เลย พุ้นละ แต่สมัยพุ้นละ แต่ว่าสมัยสุเมธาดาบสพู้น เพิ่นก็ไล่คุณงามความดีแต่ละภพแต่ละชาติมาเรื่อยๆ เรื่อยๆ จนถึงที่สุดเพิ่นก็มาไล่ชาติที่เป็นพระเวสสันดร เธอมีความจงรักภักดี บ่เคยมีข้อขัดแย้งเลยมาตลอดกาล ก็ว่าไป ตอนทานกัณหาและชาลีแล้ว เธอยังมีความเข้าใจเราตถาคตอยู่ ตอนที่ว่าตามธรรมดาแล้วเพิ่นให้นำกัณหาชาลีนี่ บ่ฮู้ว่าย้านลูกตกน้ำตายจั่งซั้นจั่งซี้ ถ้ารู้ว่าได้ทานให้แก่ชูชกผู้นั้นไปแล้ว ก็สิบ่ว่าหยังดอก ที่ตำหนินี่เพราะว่าบ่บอกแต่ต้นแรก แต่ทีแรกนะ นี่คือคุณงามความดีอันหนึ่งที่เพิ่นคาดบ่ถึงในความบริสุทธิ์ใจของพระนางพิมพาแต่สมัยนั้น สิว่าได้ลืมอีกล่ะ มัทรี สมัยเป็นทาสมัทรีนั่นน่ะ แล้วก็ตื่นขึ้นมามื้อใหม่ นี่มันยังมีพราหมณ์อยู่ผู้หนึ่งมาขอตัวนางเอง นางก็เต็มใจไปให้เลย เพื่อแลกกับพระโพธิญาณ และตอนนี้พระโพธิญาณได้สำเร็จแล้ว นั่นนี่แล้ว คุณอันนี้เป็นคุณมหาศาลที่เธอได้เสียสละ เห็นบ่ ที่เธอได้เสียสละมาให้กับหมู่มวลชนทั้งหลายนะ นั่นแหละ แสดงไปเรื่อยๆ จนถึงอริยสัจสี่ จนถึงอนิจจังทุกขังอนัตตา ก็เลยบรรลุโสดาก่อน เว้าลัดเอา มันยาวโพด สิเว้า มันยาวเด้ ตอนเพิ่นลึกซึ้งกันอยู่นี่ เพิ่นจั่งคลายความโศกเศร้ามา คลายมา ก็เลยเริ่มรู้สึกโตบัดนี้ เลยเริ่มรู้สึกโตโดยพระองค์เองล่ะ หมายถึงพระนางพิมพา ถ้าคนผู้อื่นสิมาเห็น เขาจะต้องตำหนิ เฮาสิเป็นเกราคีแปดเปื้อนต่อพระศาสดา มันถอยออก เรียกว่าล่ะ นั่นแหละ ความเป็นมา หลังจากนั้นก็พุ้นล่ะ ไปพักอยู่นิโครธาราม หม่องที่เพิ่นจัดไว้ให้นั่นแหละ แม่นบ่ ป่านั่นล่ะ ไปพักอยู่หั่น แล้วพระพุทธเจ้าก็แสดงอาการวัตตสูตรเป็นครั้งแรก แสดงอยู่หั่น เข้าใจบ่ล่ะ อาการวัตตสูตร คือเฮาสวดอยู่นี่แหม ความเป็นมาหรือว่าความสั่งสมบารมีเพื่อให้พระโพธิญาณสำเร็จนั่นน่ะ เอิ้นอาการวัตตสูตร ซึ่งพระพุทธเจ้าทุกพระองค์บ่เคยห่างล้างออกมาเลย นั่นแหละจึงบอก พวกเฮาทั้งหลายจึงบอกว่า ถ้าสวดบ่ได้ก็ให้ตั้งใจฟัง ถ้าผู้ใดตั้งใจฟังอยู่ซื่อๆ เนี่ย อานิสงส์มันตั้ง 91 กัปเด้นั่น หมายถึงว่าบ่ตกต่ำเลย บ่ตกต่ำเป็นธรรมดา จักบ่ล่ะ 91 กัปเด้ สิไปว่าหยังกับผู้สวด แล้วก็รู้แจ้งแทงตลอด โดยความหมาย แล้วก็เคารพนอบน้อมพร้อมนะ มันบ่ได้อยู่เอาโดนปานนั้นดอก ดำกัปหนึ่งกูก็ไปแล้ว เนาะ ตาสิน ไปแมงชาตินี้โลดเนาะ ตาสินเฮา จั่งซั้นแหละ ที่จริงมันมีอานิสงส์หลายคือหยังไงเด้ แต่เฮาบ่อยากเว้าไปเรื่องอานิสงส์ เอาเว้าก็เว้าแมงก็ บุคคลที่สวดบ่ได้ แต่ว่าเป็นผู้น้อมสวดลงเพื่อที่จะฟังด้วยความเคารพ มีอานิสงส์นั้นยังถึง 91 กัป หมายถึงว่าเป็นผู้บ่ตกต่ำเลย นี่ แต่ว่าท่านได้แยกแยะ แต่บุคคลที่ตั้งใจสวด ตั้งสวดด้วยความเคารพนอบน้อม จะได้เกิดเป็นพระเจ้าจักรพรรดิ 36 กัป ลองดูนะ พระเจ้าจักรพรรดิ 36 กัป ได้เป็นพระอินทร์อีก 36 กัป แล้วก็เป็นพระมหากษัตริย์ของแต่ละประเทศชาติ แล้วก็เป็นประเทศราชพร้อม หมายถึงว่าบ่ตกอยู่ใต้อำนาจของ บ่ได้เป็นเมืองขึ้นของไผเลย 36 กัป 36 กัป 36 คูณ 36 เป็นเท่าไหร่ เป็น 108 ตัว จั่งซั้นแหละ มันหลายโพดดอก เรื่องอานิสงส์มันนะ เลยบ่เว้าไปดอก แต่พวกเฮาตั้งใจสวดอยู่นี่ แต่ว่าบ่มีผู้ใดอ่านคำแปลปานใดเนาะ ตั้งแต่คำสวดก็ยังบ่ได้อยู่ สิไปว่าหยังกับคำแปล พากันคิดโลเลเลเล่นไป พาอยู่นี่คือกัน บ่รู้จักซ้ำเนาะ พวกนี้ก็เลยเว้าแต่เรื่องอรหันต์ แต่เฮารู้ความหมายหยังต่างๆ มันสิลึกซึ้งคือหยังนี่เด้ บ่ธรรมดาเด้ อานิสงส์มันขนาดนั้น เทิงสวดได้ เทิงรู้แจ้งแทงตลอดในความหมาย ด้วยความเคารพนอบน้อมพร้อม แล้วปฏิบัติตาม ทำตามพร้อม นี่นะ นี่พวกนี้ สำหรับพวกที่กูก็สวดไปจั่งซั้นแหละ แต่สวดไป หรือว่าตั้งใจฟังจั่งซี้ อย่างว่านั่นแหละ 91 กัป พวกนี้ แต่ว่าได้แยกแยะว่าเป็นหยังเด้ แต่ว่าเป็นผู้บ่ตกต่ำเป็นธรรมดา ขนาดนั้นแหละ อาการวัตตสูตร อันนี้ เพิ่นแสดงครั้งที่สองก็อยู่ราชคฤห์นั่นแหละ ราชคเห วิหรติ คิชฌกูเฏ ปัพพเต เตนะ โข ปะนะ สะมะเยนะ นั่นแหละ เพิ่นแสดงครั้งที่สอง แสดงครั้งแรกแสดงอยู่กรุงกบิลพัสดุ์ แสดงครั้งที่สองแสดงอยู่เขาคิชฌกูฏ ครั้งที่สอง ก็เลยพระโมคคัลลาภาษารีบุตรได้เป็นผู้อาราธนา เป็นแสดงให้ครั้งที่สองอะนะ ที่พวกเฮาสวดเป็นการแสดงครั้งที่สองเด้ แสดงครั้งแรกอาจจะบ่ทันได้ละเอียด อีกอย่างหนึ่งมันเป็นของใหม่อยู่ ที่พระโมคคัลลา พระสารีบุตรได้เป็นผู้อาราธนาให้แสดง ว่ามีธรรมอันใดที่สามารถปกป้องคุ้มครอง ป้องกันความผิดพลาดหรือตกค้างให้หมู่สัตว์อย่างที่หาประมาณบ่ได้ เพิ่นก็เลยแสดงอันนี้แหละ เฮาบ่เขียนอานิสงส์ลง แต่ว่าในเล่มใหม่เฮาเขียนลงอยู่ แม่นบ่ล่ะ อีนิดได้เป็นผู้เฮ็ด สิเฮ็ดอยู่ดอกเนาะ อานิสงส์นะ อานิสงส์ต่างๆ นั่นแหละ มันเป็นเครื่องดึงดูด เครื่องเร้าใจ อยากให้เฮาสวด เพราะว่ามีอานิสงส์หลาย จั่งซั้น แต่คนฮู้ว่าอานิสงส์สิได้นั่นเป็นนี่ มันอยากสวด อยากสวดดอก คือสวดอัน อิหยัง สาลาการวิชาสูตร สวดแล้วเงินบ่ขาดมือเด้ ทุทุลลา อุทุลลา มะทุลลา ตันทุลลา นี่สวดแล้วเงินบ่ขาดมือ แต่สวดด้วยความเคารพเด้อ สวดด้วยความตั้งใจเด้อ เปิดเงินบ่ขาดมือ ถ้านั่นก็ผูกใส่มือเอาไว้ก็ได้ บ่อยากให้มันขาด ผูกไว้ สวดด้วยความตั้งใจ และอานิสงส์อันนี้เป็นคนบ่ตกต่ำเป็นธรรมดาถึง 36 กัปเด้ อ่านเบิ่งดีๆ เด้อ ผู้ใดก็ดีในหั่น แล้วก็มหาธารณปริตรจั่งซี้ เอาตัวเดียวนี่ก็คุ้มพอแฮงแล้วล่ะ บ่ตายโดยตกน้ำ บ่ตายโดยพิษ บ่ตายโดยงู บ่ตายโดยอาวุธ บ่ตายโดย โอ้ หลายอย่างคือหยัง แล้วก็หลายๆ อย่างที่ว่าบ่เป็นโรคนำ แต่ก็สามารถรู้ความคิดร้ายของผู้อื่นได้ด้วยนี่เนาะ มีอานุภาพดุจดังพระอาทิตย์ขึ้นประชุมพร้อมกันถึงเจ็ดดวงพุ้นดี กางกั้นนะ รู้จักบ่ ป้องกันอันตราย อันนี้หมายถึงมหาธารณปริตรสูตร มหาธารณปริตร นั่นแหละ เห็นบ่ ชาโล มหาชาโล ชริเต มหาชริเต ปุเค มหาปุเค สัมปเต มหาสัมปุเต นะ บุคคลผู้ใดกล่าวสัจจะตัวนี้ได้ แม้ต้นไม้สิตายแล้ว มันสามารถฟื้นขึ้น มีดอก มีใบได้คือเก่าเด้ อันนี้เห็นแล้ว เห็นแล้วล่ะ เห็นอยู่ แต่คนคิดร้ายนี่ และคิดร้ายหรือหวังจะทำร้าย ภายใน 1 วันก็ไม่สำเร็จ 2 วันก็ไม่สำเร็จ 3 วันก็ไม่สำเร็จนะ หรือตลอดไปก็ไม่สำเร็จ เพราะว่าเฮานึกถึง นี่คือมหาธารณปริตรเด้อ ซึ่งมันบ่ค่อยนิยมในอันนี้นะ เพราะว่าหลวงพ่ออันสุทัศน์เป็นผู้ไปจดคืนมาใหม่อยู่เมืองพม่า หลวงพ่อสุทัศน์ เพิ่นธุดงค์ไปพม่า เพิ่นก็ไปเห็นพระสูตรนี่ เพิ่นเลยจดขึ้นมาใหม่ เพิ่นก็ไปทำ พากันทำวัตรอยู่นำป่านำเขาเพิ่นนั่นแหละ หมู่เทพเทวดาก็มาอนุโมทนานำ ก็เลยรับรองให้ว่า อันนี้ออกจากปาก เป็นพระโอษฐ์บ่นะ เป็นล่ะ เทวดาเขาอายุยืนเด้อซั่น อันนี้เฮาก็เว้านำเพิ่นดอก เฮาก็บ่เห็นดอก เฮาก็บ่รู้ดอก เว้านำหลวงพ่อสุทัศน์ หลวงพ่อสุทัศน์ เกสโล ลาวสิบ่อยู่ภาคใต้พุ้นบ่เนาะ แม่นบ่ แล้วซาถ้าสิรู้พวกนี้ แต่ว่าหลวง ฮู้จักหลวงปู่มั่นบ่ จักฮู้จักบ่ฮู้จักเดี๋ยวนี้ บางคนบ่ฮู้จักหยังเลยซ้ำ คืออย่างว่าฮู้จักหลวงตาบัวว่า บ่ฮู้จัก เนาะ อีหลีนี่แหละ อันคือเลือดกาลาดนำบ้านกันฮู้จักได้บาดนี้ พวกขี้โมเกต จั่งซั้น มันเป็นตาสวดรักษาไว้ หลายๆ บทอยู่ดอกที่ หมายถึงการ คำว่าปริตรนี่แปลว่าปกป้องคุ้มครอง ในความปกป้องคุ้มครองนั้น อาศัยเมตตา เป็นการสื่อสารขอความผูกมิตรกันเด้ แล้วบ่แม่นปกป้องคุ้มครองโดยไปบังคับเด้ บ่แม่นว่าไปบังคับให้ผู้นั้นย้าน ให้ผู้นี้ย้านเด้ นั่นแหละ จั่งว่าพวกเฮาอ่านเบิ่งความหมายดีๆ เด้อ ในบทสวด ที่เฮาแปลเบิดทุกบทอยู่แล้วล่ะ แปลเบิดทุกบทเด้ ขนาดว่าอันอิหยัง โอวาทปาติโมกข์นั่นน่ะ เขาเจ้าแปลสั้นๆ หนึ่งเด้ เฮาแปลบักยาวเลยเด้ แปลจนเบิดเลย จบในหั้นเลย นั่นแหละ แล้วรู้แจ้งแทงตลอด แค่โอวาทปาติโมกข์ เราปฏิบัติตามมันก็บรรลุเบิดนั่นล่ะ ไปก็เลยเนาะ แม่นบ่ซั่น อันนี้บ่ได้สนใจเบิ่งคำแปลดอก บ่จักหยังดอก จักสิว่าจั่งใด ให้พากันอ่านเบิ่งแหน่ แค่ในหนังสือทำวัตรนี่ก็เลยบรรลุแล้ว ฮู้จักบ่ล่ะ หนังสือทำวัตรเฮานั่นน่ะ แปลอยู่ในหั่นน่ะ หลังจากพระองค์ตรัสรู้แล้ว มื้อแรกก็เทศนาธรรมจักรกัปปวัตตนสูตร ก็แปลเต็มอยู่ในหั่นเบิดแล้ว มื้อที่สองจั่งอรัตตลักขสูตร จั่งเป็นมีพระอรหันต์ขึ้นมาหกองค์บัดนี้ พู้น ยาวนานไปอีกจักหน่อยพู้น จั่งไปอัน อทิตตปริยายสูตรกับหมู่อันอุรุเวลกัสสปะ พยากัสสปะ นาทีกัสสปะ จั่งได้พระอรหันต์มาทั้งเบิดเป็นพันองค์นะ หรือเป็น 1061 องค์นะ เฮาใส่ 61 เพราะว่ามีพระนาลกะพร้อม แต่ในบันทึกมันบ่มี เพราะเพิ่นเป็นผู้บวชผู้แรก บวชต่อเจ้าชายสิทธัตถะ บ่ทันได้บวชตอนเป็นพระพุทธเจ้า คือว่านั่นล่ะ มันบ่แม่นเรื่องที่ง่ายๆ เด้ กว่าสิมาจดจารึกบันทึกอันนั้นอันนี้ได้ สิ่งใดขาดหายไป เฮาก็เอาเข้ามาเว้าทดแทนเอา ชดเชยให้ ของที่บ่รู้ก็เฮ็ดให้มันรู้นา เห็นคุณเพิ่นแหน่นา คุณพระนาลกะ นาลกสูตร เป็นการที่ปฏิบัติยากมาก หลังจากบรรลุแล้ว แล้วก็อยู่อีกบ่กี่เดือนตายซ้ำ มันเป็นอิหยังที่ปฏิบัติยากนะ มีผู้เดียวนั่นแหละ แล้วก็บ่มีผู้ใดกล้าเฮ็ดนำอีกเลย บิณฑบาตบ่ซ้ำตอกเก่า นั่งฉันบ่ซ้ำหม่องเก่า นอนบ่ซ้ำหม่องเก่า ปาดโธ่ ย้ายไปย้ายมาอยู่มันก็ลำบากทางกายเลยตายซ้ำ ตายก็ตายตัวเป็นอรหันต์แล้วแหมเนาะ แต่คนบ่เป็นอรหันต์ก็ยังตายอยู่นะ พวกตายตกนรกหมกไหม้เป็นผีเป็นเปรต สัตว์เดรัจฉานนรกอยู่ในหั่น นับประมาณบ่ได้ตั๊วเนาะ ตายก็ตายเด้ เฮาก็เลยเนาะ ตายแม่งเดี๋ยวนี้หั่นดี มันบ่เป็นตาย้านเด้ ภาษาตายอยู่ซื่อ บัดนี้เว้ารวบยอดให้เห็นคุณค่าของคำว่าอานาปานสติ หรือในที่นิยมของคนตะกี้ในสมัยโบราณเด้อ คนป่วยจั่งนี้ คนตะกี้ว่าถ้าป่วยนิมนต์พระเด้ไปแสดงธรรมให้ฟัง จักบ่ คนเดี๋ยวนี้ตายแล้วจั่งนิมนต์พระไปแสดง แม่นบ่เอา ตายแล้วจั่งนิมนต์ไปเด้ โดยความเข้าใจว่าสวดกุศลธรรมาแล้วสิได้บุญนั่นนะ สวดให้คนตายฟัง จูดบั้งกะโพก ยิงปืน บอกทางไปสวรรค์ว่าซั่น มันแต่นรกติ สิไปทางใดเด้ คนสมัยตะกี้ยกตัวอย่าง บาดนี้ หลังจากพ่อใหญ่สุทโธทนะเพิ่นได้ฟังธรรมแล้ว เพิ่นก็บรรลุโสดาสกิทาคาของเพิ่นมาตามขั้นของเพิ่นเองนั่นแหละ เอาเรื่องพ่อใหญ่สุทโธทนะ พระพุทธเจ้าก็พี้ละ อยู่ราชคฤห์พี้ละ ต่อมาก็ว่า ป่วยแฮง ป่วยหนัก บ่อาจที่ทนอยู่ได้แล้ว ถึงขั้นเวลาตายแล้ว ก็มีเสนามาตย์นั่นแหละเป็นผู้มาบอก เป็นผู้มาบอก แล้วก็รีบกลับไป พระโมคคัลลา พระสารีบุตร พระพุทธเจ้า ตอนนี้บวชหลายแล้ว พระราหุล พระราหุลก็ยังเป็นสามเณรอยู่ดอก บ่ทันได้เป็นพระตอน พระราหุล พระอานนท์ พระนันทะ พระอนุรุทธะ นะ นี่แหละ พวกนี้แหละ ไป เฮาต้องฟังเอาตอนนี้เด้อ เพิ่นเจ็บ เพิ่นปวด เพิ่นป่วย ความคิดของเพิ่นน่ะตอนนั้น เพิ่นยังคิดสารวนห่วงบ้าน ห่วงเมือง ห่วงบุคคล ห่วงสัตว์ ห่วงประชาชน แล้วก็ห่วงลูก ห่วงหลานเนี่ย สติของเพิ่นบ่ได้อยู่ในปัจจุบัน สติบ่ได้อยู่ในปัจจุบัน จนถึงที่สุดพระพุทธเจ้าเสด็จไปถึงแล้ว พระพุทธเจ้ายืนอยู่เทิงหัว พระโมคคัลลา พระสารีบุตรทางข้างซ้ายขวา พระอนุรุทธะ พระนันทะอยู่ทางข้างซ้ายขวา พระอานนท์อยู่ระหว่างแข้ง พระราหุลอยู่ตีน อยู่ตีนพอดี เนี่ย พระพุทธเจ้าเฮาเอามือลูบ แล้วก็ให้เปิดหน้าต่าง หน้าต่าง เปิดหน้าต่าง เปิดแอดออกไป ก็เหลียวเห็นต้นไม้สีเขียว เพิ่นสิเรียกสติ เรียกคืนมาให้มาอยู่กับปัจจุบันในตัวเอง เรียกขึ้นมาแล้ว ผมเลยว่าท่านพ่อ ตอนนี้ คือลูกนี่อยู่ต่อหน้าต่อตาแล้ว แต่ว่าความคิดของท่านพ่อยังไปหม่องใหม่อยู่ เลยบอกให้เปิดหน้าต่างออกกว้างๆ หลายๆ หม่องนั่นแหละ เพิ่นสิเรียกสติเด้นี่ ก็พอดีก็หันมา ก็มาเห็นพอดีนั่นแหละ เห็น ก็เลยว่า เหลียวออกหน้าต่างเบิ่งดู เห็นหยังบ่ ก็เลยว่า เห็นใบไม้ ใบไม้สีใด บอกว่าสีเขียว นั่นสติขึ้นมาแล้ว ขึ้นมาแล้ว ตอนนี้พุทธเจ้าเฮาก็ถาม ถามไปเรื่อย ความเจ็บปวดเวทนาเกิดขึ้น พอทนได้บ่ บอกทนบ่ได้ ครั้งนี้คือสิเป็นตายแน่ เพิ่นก็ถามต่อไปอีกว่า แล้วรู้หรือยัง เข้าใจหรือยังว่าร่างกายนี่บ่เป็นของตน บัดนี้ว่าได้รู้แล้ว ได้เข้าใจแล้ว ถ้าว่าร่างกายนี่เป็นของตนนั่นน่ะ มันก็ต้องบังคับได้ ว่ามึงอย่าเจ็บ มึงอย่าปวด มึงอย่าป่วย อย่าเสียดแทงแบบนั้นแบบนี้ ก็รู้แล้ว นี่เพิ่นแสดงธรรม เห็นบ่ แสดงธรรมใน ให้วางขันธ์ห้าได้เด้นี่ ว่าร่างกายนี่บ่เป็นของเฮา บ่อาจสามารถบังคับได้ เขาจะเจ็บ เขาจะปวด เขาจะป่วย ก็เป็นไปตามของเขาเอง เป็นธรรมชาติอันหนึ่ง เหนือใจของเฮาสิสามารถบังคับได้ ก็รู้แล้วเนี่ย แล้วเพิ่นก็ถามต่อไป ยังห่วงบ้านห่วงเมืองอีหยังอยู่บ่ ก็เลยว่าบ่ห่วงแล้ว บ้านเมืองนี่ก็บ่ห่วง ยังห่วงผู้นั้นผู้นี้ แม่ประชาบดีอยู่บ่ บ่ ห่วงผู้นั้นบ่ บ่ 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 ไหลเข้ามาเรื่อย เพราะทุกสิ่งทุกอย่างแม้นเฮาจะรักจะห่วง จะหวงเพียงใดก็ช่าง เขาย่อมเป็นไปตามที่เขาจะเป็น เฮาบ่อาจสามารถบังคับจิตใจของเขาได้ เหมือนกันกับว่าครั้งนั้นตัวพ่อเองนี่ ก็พยายามปิดกั้นปิดบังความคิดของพระตถาคตเจ้า ทำมานาน ทำมาตลอด แต่ว่าก็บ่สามารถห้ามความเห็น คือกะห้ามความเห็นและการกระทำของผู้ใดได้เลย มื้อนี้ได้รู้แล้ว ได้เข้าใจแล้ว เห็นบ่ คือเพิ่นกั้นบ่ให้พระพุทธเจ้าเฮาบวชแต่ทีแรกแล้ว เห็นบ่ล่ะ ตั้งแต่อันท้องอยู่ในครรภ์พุ้น จนว่าออกมาแล้วกั้นไว้ กั้นไว้ตลอด ก็เลยว่าแม้แต่จิตใจ นิมนต์พระไปเทศน์ ซุมื้อนี้ก็เข้าใจตั้งแต่ว่าอันสิเทศน์อันกุศลธรรมะ อกุศลธรรมะ มันบ่แปลว่าจังซั่นเด้ เทศน์โดยมีความหมายคือเฮาเทศน์อยู่เดี๋ยวนี้แหละ เทศน์บอกความหมาย การวางจิต การวางใจ ให้เห็นอริยสัจมั่ง ให้เห็นอนิจจังอนัตตามั่ง ให้เห็นความทุกข์ของการเกิด ให้เห็นโทษของอารมณ์ ให้เห็นโทษของความคิด หลายอย่างที่เฮาเทศน์อยู่เดี๋ยวนี้แหละ มันก็หายากติ ผู้สิเทศน์จังซี่ ก็มีอยู่ดอก ก็บ่หลายดอก แต่ว่าเพิ่นสิไปบ่ล่ะ หลวงพ่ออินถวายก็ได้ แม่นบ่ หลวงพ่อสินทรัพย์ผู้นั้น ครูบาชายผู้นั้น หลายๆ อยู่ดอก มันมีอยู่ดอก คำว่าหลายนี่มันบ่พอ 10 เด้ สิบอกให้ พอ 10 อยู่บ่ เอา นับเบิ่งเด้อ ผู้เทศน์แบบนี้นะ หลวงพ่อโสภา หลายแม่ หลวงพ่อปราโมทย์ หลวงพ่ออิหยัง ชลบุรี อาจารย์สุชาติ อาจารย์สุชาติ หลวงพ่อเยือน ไปจังซี่นะ นั่นแหละ หลายอยู่บ่ ส่ำ 10 นี่ มันสิหลายอยู่บ่ ส่ำ 10 นี่ แม่นบ่ล่ะ จังซั่นแล้ว บ่ได้หาง่ายมันเด้ จังหวะพากันเปิดเอา มันบ่อึดดอกในโทรศัพท์นั่นแหละ เปิดเอา ฟังบ่ฟังก็เอานั่นแหละ ดีกว่าไปโอไปเอาใจ เดี๋ยวก็เครียด เดี๋ยวก็สูนให้ลูกให้หลานเนาะ พวกผู้เฒ่าอะนะ จั่งให้เขามาเอาใจ เอาเซาะ เอาเซาะไปได้ก็ตายคือเก่าแหละ แม่นบ่ล่ะ ไผสิไปโอไปนั่น ยัดเยียดธรรมะให้โลด จักว่า คนเฮาบาดสุดท้าย จิตสุดท้ายน่ะ มันบ่มีหม่องพึ่ง มันเกาะคือเก่าเด้ ยัดเยียดให้โลด หยังก็เพราะว่าเปิดบลูทูธบลูทีธน่ะ บ่ซั่นก็อัดใส่หูให้โลดนะ ถ้ายังมีกำลังสิฟาดถิ่ม เฮาก็ตั้งไว้ห่างๆ แหน่ อย่าตั้งไว้ใกล้ แล้วมันสิจับฟาดถิ่ม ตั้งไว้ห่างๆ แหน่ ก็เอาเสียงอยู่มาใส่เอา นั่นแหละ อย่าลืม หนึ่ง จิตสุดท้ายก่อนตาย สำคัญที่สุด คิดถึงสิ่งใดย่อมเป็นไปตามนั้น เข้าใจบ่ล่ะ คือธรรมิกะอุบาสกนี่ พญาสุโธทนะ เพิ่นฟังธรรมของพระศาสดา แม่นบ่ เพิ่นก็น้อมกระแสไปนำเด้ ของเพิ่นก็มีของเพิ่นอยู่แล้วเนาะ น้อม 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 เพิ่นก็ละขันธ์ห้า ตัณหาและอุปาทานขาดสิ้นไปก็บรรลุในขณะใจขาดนั่นแหละ ตาย ก็เข้าตัวนั้น แล้วไผอีกล่ะ โอ้ย หลายอยู่เด้ แต่ก็นายจุลคาตนี่ ฟังธรรมพระสารีบุตรเด้ นายจุลคาต ก่อนที่สิตายฟังธรรมพระสารีบุตร บ่ได้นิมนต์ดอก เพิ่นไปเอง เพิ่นไปสงเคราะห์ ก็ฮู้อยู่แล้วว่าพระสารีบุตรเป็นคนกตัญญู นายจุลคาตนี่บ่ได้แม่นว่ากตัญญูกันในชาตินี้เด้ กตัญญูกันใน 500 ชาติพุ้นเด้ นายจุลคาตนี่ เคยช่วยเหลือพระสารีบุตรใน 500 ชาติที่แล้วเด้ บ่ธรรมดาเด้ ความกตัญญูของเพิ่น นึกไปนึกไป คนผู้นี้นอกจากเว้นจากเฮาแล้ว สิบ่มีผู้ใดแก้ได้ ก็เข้าไป แสดงธรรมไป แสดงธรรมไป บรรลุอนาคามี ในบันทึกเขาบันทึกไว้ มันบ่แม่นอรหันต์เลย พอดีกับใจขาด เห็นบ่ นายจุลคาตฆ่าคนมาบักหลายเด้ 35,000 ในตำบันทึกไว้ บันทึกไว้ได้ส่ำนั้น ที่จริงฆ่าหลายกว่านั้น จั่งซั้น จับเอาประเด็นตรงที่ว่า ให้ทุกคนฝึกหัดตนเองอยู่ในอานาปานสติ ดูลมเข้าออก จับจุดนั้นลมซะ ทุกอย่างเกิดจากจิต ในสามภพนี่ย่อมขึ้นอยู่กับจิต คือความคิดของเฮาทั้งเบิดเลย กามภพ รูปภพ และอรูปภพ ย่อมเกิดจากจิต จักบ่ล่ะ จิตเป็นผู้คิดผู้นึก ถ้าเฮาบ่สามารถที่สิหยุดความคิดความนึกได้ แล้วเฮาก็ต้องเกิดไปกับมันนั่นแหละ เว้นจากจิต บาดนี้ คือบ่มีความคิดความนึกอิหยังเกิดขึ้นแล้ว บ่มีความปรารถนา อันนั้นนี่ได้ ย่อมเข้าสู่วงกลางให้ได้ แต่พวกเฮาฝึกเอา ตอนนี้เฮายังมีชีวิตอยู่นี่แหม บ่ยากดอก ถ้าอยากเข้าถึง เฮาต้องเข้าอยู่ในคำว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ให้ได้ แล้วก็ทำความเข้าใจซะว่าจิตหนึ่งที่เพ่งอยู่นั่นน่ะ นี่แหละ เฮาสิถึงความเป็นกลางได้ ก็คือการทรงฌาน รู้ลมหายใจเข้าออก กับเอาอาการปีติไว้ตรงกลางระหว่างหน้าผาก เรียกว่าทำกรรมฐานอันใดอันหนึ่ง เป็นที่ตั้ง เป็นที่พักจิต พักใจ พักความรู้สึก เป็นเรือนแห่งความรู้สึกแห่งตน กรรมฐานใดอันหนึ่ง คือกายเวทนาจิตนี่แหละ เฮาก็เลยเอาลมหายใจนี่เป็นกาย เอาลมหายใจเข้าออกนี่แหละ เป็นกรรมฐาน เป็นที่ตั้งแห่งการกระทำทางใจของเฮา เป็นเจตนาของเฮา แล้วเอาความรู้สึกที่มันเกิดนิ่มนวลระหว่างกลางคิ้วนี่แหละ เป็นเครื่องอยู่แห่งความรู้สึก เรียกว่าเรือนแห่งใจ เรือนแห่งใจของเฮาเอง เกิดหยังขึ้น กลับเข้ามานึกถึงลมหายใจเข้าออก ความรู้สึกตัวนี้เกิด ภพเกิดบ่ได้ นี่แหละเรียกว่าเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ เฮาสิรู้ทันมันเองดอก มันสิรู้ทันมันเอง เน้นอันเก่านี่ละ บ่ไปไสดอก บ่มีหยังง่ายกว่านี้อีก ทำงานก็เฮ็ดได้ มื้อหนึ่ง มื้อหนึ่งก็เฮ็ดในจักสี่ห้าเทื่อแหน่ เอาเทื่อละแค่ 2 วินาที ชั่วโมงละ 2 วินาทีได้อยู่บ่ หั้นนะ พอแต่นึกได้ก็รู้ลมเข้าออกโลด บ่แม่นว่าไปนั่งหลับตาเด้ หลายคนคิดยากว่าอยากอายคนไปนั่งหลับตาจั่งใดหั้นนะ บ่แม่นแบบนั้นเด้อ เอาง่ายๆซะ แม่นเจ้าสิอยู่ขั้วโลกเหนือหรือขั้วโลกใต้ก็ซ่าง เครื่องบินเจ้าสิแพงส่ำใด เงินเจ้าก็ซื้อบ่ได้ เจ้ามาฝึกเอาเอง มาฝึกเอาอยู่นี่ แล้วพวกเจ้า มันสิเป็นสมบัติ และเป็นอริยสมบัติติดตัวพวกเจ้าไปเลย ซึ่งโจรลักไปบ่ได้ เพราะว่ามันเป็นของเกิดจากใจพวกเจ้าเองนะ มาฝึกเอา ฝึกได้ละหนี จะมาอยู่นำหลายมันหก ฝึกได้ละหนีโลด แล้วก็ฟังไว้ดีๆ ชั่วโมงหนึ่งเพิ่นให้เฮ็ดแค่ 2 วินาทีนะ หายใจเข้ากับหายใจออก อันนี้เกิดวืบ พอละกู ไปนะ ชั่วโมงหนึ่งเฮ็ดอีก ชั่วโมงหนึ่งเฮ็ดอีก ยืนอยู่ก็เฮ็ดได้ นั่งอยู่ท่าใดก็ได้ ยืนท่าใดก็ได้ นอนอยู่ก็ได้ เอียงๆอยู่ก็ได้ ตามเก้าอี้ ตามโซฟาอยู่ ได้ทั้งเบิดนั่นแหละ เดี๋ยวมันก็ค่อยสะสมไปเรื่อย สะสมไปเรื่อยดอก บัดเฒ่ามาแล้วบ่มีแนวเฮ็ดติ จักว่าล่ะ มันก็อยู่กับลมนั่นแหละบัดนี้ มันสิได้เฒ่าบ่บุญแล้วเนาะ แล้วมาฝึกเอา มันมีค่ากว่าเงินพวกเจ้าเป็นพันๆล้านไปแล้วกันนา เงินพันล้านซื้อความตายบ่ได้ดอก เงินพันล้านก็ไปซื้อสวรรค์ก็บ่ได้อีก แม่นบ่ล่ะ ซื้อบ่ได้เด้ แต่วางจิตบ่เป็น บ่ได้เกี่ยวกับเงินเด้ อันการวางจิต การสิไปในภพหน้านี่ ต้องนึกถึงบุญ ต้องนึกถึงความสงบจริงๆ เด้ จึงสิเป็นไปเด้ สิเอาเงินทางใดไปซื้อสวรรค์ได้ ของมันบ่มีขายเนาะ มันต้องไปด้วยใจพี้เด้ เรียกว่าจิตสุดท้ายสำคัญที่สุดนะ ฝึกเอาตั๊ว ฝึกได้แล้วก็ไปเฮ็ดอยู่พุ้น แล้วก็ฟังไปเรื่อย ฟังไปเรื่อย ก็นี่ส่ำใดวะ ภาษาหากินส่ำตายซื่อๆ เนาะ โอ้ย อยากให้คนได้ดีหลาย ทั้งไห้ทั้งด่า อยากให้คนได้ดี ได้มาฝึกเอา แล้วผลพลอยได้มันหลายกะด้อ การทำมันตัวนี้ การทรงฌานโดยเจริญอานาปานสตินี่ อันใดที่มันขัดข้องคาอยู่ในหัวใจ จักบ่ล่ะ บ่ว่าสิเป็นการเงินและการงาน เดี๋ยวมันก็คลายของมันเองดอก เฮาก็อธิบายดูๆ ดอก มันคลายได้แบบใด มันเคลียร์ได้แบบใด มันมาแบบใด บุญมันเกิดแล้ว ความสงบเกิดแล้ว เจ้ากรรมนายเวรมาเอาบุญ มาสิทำลายเฮานี่ เขามาเห็นแบบปุ๊บ โอ้ มันได้บุญ มันก็เอาบุญตั๊วดีกว่าไหม แม่นบ่ล่ะ มันก็คลายไปของมันเองแบบนั้นน่ะ เอาไปมาเลยเกิดเป็นมิตรสหายกันไป จากศัตรูคู่อาฆาตเลยเกิดกลายเป็นมิตรสหาย เทวดาเขาอาศัยแสงกันเด้ เทวดานั่นน่ะ ความสงบเกิดขึ้น แสงออกสว่างออกอยู่ในระหว่างวาหนึ่งของเฮาจั่งซี้ เขาเห็นแล้วเขาก็อยากอยู่ใกล้ ก็สะกิดผู้นั้นสะกิดผู้นี้มาทำบุญนำโดยญาตินั่นแหละ นางคนเถียงว่าเทวดาจั่งซั้นจั่งซี้ สมัยพระพุทธเจ้าเฮาเกิดขึ้นใหม่ แต่กี้มีพุทธเจ้ากับพระธรรมซึ่งสิพึ่ง ตะปุสสะกับภัลลิกะ สองพี่น้องนี่ พ่อค้าสองพี่น้องนี่ เห็นพระพุทธเจ้า คือเพิ่นเสวยวิมุตติสุขอยู่ทั้งเบิด 7 อาทิตย์ แม่นบ่ หลังจากเพิ่นบรรลุแล้ว สัมมาสัมโพธิญาณแล้ว ไปเสวยวิมุตติสุขอยู่แล้วถึง 7 อาทิตย์ บ่ได้กินหยัง จักบ่ บ่ได้กินหยังเลยใน 7 อาทิตย์นั่นน่ะ อิ่มปีตินั่นแหละ ก็เอาปีตินั่นเป็นเครื่องเลี้ยงกายนะ ต่อมาน่ะ เพิ่นสิออกหาบิณฑบาต เทวดาที่เคยเป็นญาติของตะปุสสะกับภัลลิกะ ไปสะกิด ไปสะกิดในญาติสองคนนี่ ให้มาทำบุญกับพระพุทธเจ้า อยากว่า นี่เห็นบ่ เทวดาที่เคยเป็นญาติกันมาในกาลก่อน สะกิดมา สะกิดมาแบบนี้ พุทธเจ้าเขาเสวยวิมุตติสุขสมาบัติพุ้นเด้นั่นน่ะ ของพระพุทธเจ้าซ้ำเด้นั่นน่ะ สะกิดมา พระพุทธเจ้าก็วิตกว่าตามธรรมดาเฮาสิบ่ได้รับด้วยมือ เทวทูตทั้งสี่นำบาตรมาให้ บาตรสี่ใบนั่นน่ะ มันก็หลายโพด พุทธเจ้าเลยอธิษฐานให้มันเป็นบาตรนี้จงรวมกันเป็นใบ เป็นหนึ่งเดียวนะ เอาคาถาให้ได้ อธิษฐานได้อีหลีเด้เนาะ จัตตาโร เอโกปโต อธิษฐานอีกเนี่ย จำเอา ขลัง ตัดสินจื่อได้บ่ หิตาหิบ่ จั่งซั้นแหละ จำได้แต่อันเดียวนั่นแหละ จะใส่สระอีเด้อ นั่นแหละ เป็นจั่งซั้น ที่ว่าเทวดาเขามาแบบใด เพราะคนผู้นั้นมีความสงบ มีความเย็น บุญมันเกิดขึ้น เข้าใจบ่ล่ะ ทีนี้เทวดาผู้นั้นเขาอยู่ข้างใกล้ เขาก็ได้อาศัยการโมทนาบุญตัวนี้ เขาเลยอยากให้ญาติพี่น้องเขาได้บุญนำ เขาเลยไปสะกิดเอาตะปุสสะกับภัลลิกะมา ตะปุสสะกับภัลลิกะมาถวายข้าวสตุก้อน สตุผง จักว่า ข้าวตู จักข้าวตูบ่ โอ้ย เด็กน้อยพวกนี้บ่จักหยังดอก บ่จักข้าวตูเนาะ ได้แม่มด จักว่าข้าวตูแล้วนี่ โอ้ย เด็กน้อยมันก็เลย ก็บ่ฮู้จักดอก นั่นแหละ ถวายข้าวสตุก้อน สตุผง บัดนี้เทวดาเลยไป เทวดาสะกิดสองพี่น้องนี่มาแล้ว แต่กี้รัตนะสองเด้ พุทธกับธรรม บ่ทันมีสงฆ์เกิด เข้าใจบ่นี่ เลยเว้าอยากให้เข้าใจแต่ละคนว่า เวลาใดที่เฮามีความสงบในขณะนั้น เทวดาพวกอยู่ใกล้เขาสิมาเองดอก แล้วเขาสิไปสะกิดญาติๆ เขามาทำบุญนำ เข้าใจบ่ล่ะ บำรุงพวกนี้ ได้มีความสบายแล้วสิได้บำเพ็ญเพียรมากขึ้น สิได้แผ่ส่วนบุญส่วนกุศลส่วนหยังออกไปหลายๆ อย่างกว่านั้น ที่เฮ็ดให้โลกสงบร่มเย็นเป็นไปจั่งซั้นนั่นแหละ ตะกี้บ่ทันมีพระสงฆ์เกิดขึ้น เพิ่นเสวยวิมุตติสุขอยู่ถึง 7 อาทิตย์ น่าเสียดายเด้ เพิ่นน้อมไปในทางสิบ่แสดงธรรมเด้ตอนนั้น หมู่อันพรหมเลยมาอาราธนาให้แสดง ท้าวมหาพรหมก็อาราธนา รองลงมา รองลงมา หมู่พรหมเรื่อยๆ นั่นแหละ ท้าววสวัตตีก็มาอาราธนา บ่แม่นตัวมารตัวนั้นเด้ ตัวมารตัวนั้น มันก็มีอีกผู้หนึ่งอยู่ จักบ่ล่ะ ไล่ลงมาจนเบิด บุคคลมีธุลีในดวงตาหน่อยยังมีอยู่ พระเจ้าข้านะ อย่าให้โลกฉิบหายจากคุณธรรมความดีเลย อย่าให้โลกฉิบหายเลยนะ และเพิ่นจั่งออกมา จึงมีการแสดงธรรมมาเท่าเดี๋ยวนี้แหละ เลยว่าเทวดามาแนวใด มานำความสงบในจิตใจของผู้นั้นแหละ คือตัวเฮาเองสงบนี่ พ่อแม่เฮามาก่อนเด้ พ่อแม่เด้ บ่แม่นแต่พ่อแม่ชาตินี้เด้ ในหลายๆ ชาติพุ้นเด้ ถ้าเขามีโอกาสมาได้ ถ้าอยู่ในนรกก็อย่างหนึ่ง เปรตแบบประเภทมาบ่ได้ก็อย่างหนึ่งเด้ แต่ที่เป็นรุกขเทวดา ภูมิเทวดา หรืออากาศเทวดานี่ ก็มาโมทนานำได้ จักบ่ล่ะ ก็มาแบบนั้นแหละ เดี๋ยวก็สิมีผู้ว่าเคยเห็นเลยซั่น ฮอดคุยนำได้พู้นแหล้ว กูต้องเว้าดักไว้ก่อน เว้ารุนแรงโลด เป็นจั่งซั้น จั่งว่าอยากให้ทุกคนนั่นน่ะ บุญคือความสงบเย็นเกิดจากใจของเฮา คำว่าเย็นนี่คือไม่เร่าร้อน ไม่กระวนกระวาย ในความอยากได้ อยากดี อยากมี อยากเป็นอิหยัง อาศัยลมหายใจนี่ บุญที่ทำได้ง่ายที่สุดคือบุญอันเกิดจากรู้ลมหายใจเข้า รู้ลมหายใจออก เอาอิหยังมาเป็นเครื่องยืนยัน เอาจุดอุณาโลม หรืออาการปีติที่เกิดระหว่างกลางหน้าผากนั่นแหละ หรือระหว่างคิ้วนั่นแหละ นึบๆๆ เข้านั่นแหละ อย่าไปสงสัยหาเหตุหาผลหาอย่างอื่นมันอีกบัด เฮ็ดอยู่แค่นั้น เฮ็ดไปเท่าตาย นั่นแหละ เฮ็ดไปแค่นั้น อย่าออกไปคิดหาเหตุหาผลหยังมันอีก มันหยุดแล้วส่ำนั้น เฮ็ดแค่นี้ แต่บางทีลมหายก็อยู่ในความรู้สึก กาย รู้ลมหายใจเข้าออกนี่กาย ถ้าอยู่ในกายไม่ได้ก็อยู่กับเวทนา นี่ เวทนาในเวทนา ถ้าเวทนาในเวทนามันหายไป ก็อยู่ในจิตในจิต เนี่ย สังเกตจิตอย่างเดียว สังเกต ถ้ามันคิดไปก็ดึงขึ้นมาหาลมใหม่ นั่นแหละ จั่งซั้น กายเวทนาจิต แล้วเฮาสิพ้นจากสิ่งทั้งปวง คือธรรมเอง กายเวทนาจิตธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง ถ้าผู้ใดอยากพ้นจากสิ่งทั้งหลายทั้งปวงนะ หาได้ในจิตนี่แหละนะ บ่จะไปหาหม่องอื่น หาได้ในความคิดเจ้าของนั่นแหละ เข้าใจบ่ล่ะนี่ เมื่อใดเฮาหยุดคิดได้ เมื่อนั้นภพก็เกิดบ่ได้ดอก เนี่ย เฮ็ดไปเรื่อยๆ เดี๋ยวก็รู้ดอก มันนั่นสิพ้นดอก กามภพ รูปภพ อรูปภพ ล้วนแล้วเกิดจากจิต เด้อ เพราะความคิดเฮาไหลไปเรื่องนั้นเรื่องนี้ จั่งซั้น ถ้าสิหาสิ่งที่ดับได้ก็ต้องหาในจิตคือเก่านั่นแหละ พ้นจากจิต พ้นจากความคิดแหม มันก็เหนือธรรมตั๊ว มันก็เป็นเหนือโลก เหนือโลกุตตระอันตั๊ว มันก็เลยเหลือเฉพาะว่า รู้เฉยๆ เห็นเฉยๆ ไม่คิดไม่นึก ไม่รู้สึก รู้จักบ่ ไม่คิดไม่นึก ไม่รู้สึก คำว่าไม่รู้สึกคือพอใจกับไม่พอใจนั่นแหละ มันก็พ้นจากสิ่งทั้งปวง คำว่าธรรมะแปลว่าสิ่งทั้งหลายทั้งปวงนั่นแหละ ย่นย่อคำว่า สัพเพธัมมา นารัง อภินิเวสายะ นั่นแหละ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น ดังนั้นทุกคนฝึกเอา เอาลมหายใจเป็นเครื่องล่อ รู้จักบ่ล่ะ ล่อให้ความคิดของเฮาบ่คิดไปทางใหม่ แล้วมันจะเกิดความรู้สึกขึ้นมาเอง หรือเอิ้นว่าเวทนา เมื่อความตัวนี้ออกไปแล้วจิตเบากายเบา อยู่แค่นี้ล่ะ กายเวทนาจิตสามอย่าง ส่วนธรรมะเดี๋ยวมันสิพ้นไปของมันเองดอก ธรรมะแปลว่าสิ่งทั้งหลายทั้งปวง จะไปหาหม่องอื่น หาอยู่ในฮูดังเฮานี่แหละ เข้าใจบ่ล่ะ เอาสมาทาน